สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้ลาวพัฒนาออกค่ะพี่น้อง ลาวพัฒนาออก เป็นวันที่ 11 วันพุธเนาะค่ะ 2 ทุ่มครึ่ง ลาวพัฒนาออก เห็นอยู่นี่ ประวัติของเลขล็อกโฟกัสค่ะ กราบขอโทษขออภัย ล็อกโฟกัสบ่เข้าเนาะพี่น้อง วันที่ 9 ที่ผ่านมา 509 สามตัวบน 55 ล่างเบิ้ลเนาะค่ะ ล่างออกเบิ้ลวันที่ 9 เดี๋ยวเจ๊ตาให้เบิ่งอีก สองงวดติดค่ะ ล็อกโฟกัสหลุดไป กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ ล็อกโฟกัสเพิ่นบ่เข้าเนาะ บ่เดินบ่มา ขอโทษขออภัยหลายๆ มื้อนี้มาไปใหม่ไปต่อเนาะค่ะพี่น้องเอฟซี เลขล็อกโฟกัส ไปต่อค่ะ เป็นวันใหม่แล้ว ไปต่อ มาพิจารณาใหม่กับแนวทางใหม่ มื้อใหม่เนาะค่ะพี่น้อง มื้อใหม่ ลาวพัฒนา อะไรก็เกิดขึ้นได้คือว่าเนาะพี่น้อง มื้อใหม่นี้อาจจะมาถึงสองตัวสามตัวก็ได้เนาะ เป็นไปได้ไม่แน่นอนเนาะค่ะ สำหรับแนวทางเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ จับผิดมา ล็อกโฟกัส โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเด้อค่ะ เป็นเพียงแนวทาง เอาแนวทางใหม่ของล็อกโฟกัสค่ะ แนวทางใหม่ของล็อกโฟกัสเป็นมื้อนี้วันที่ 11 เนาะค่ะ มาพิจารณากันไปใหม่ เก่าหลุดไปใหม่มา หลุดแล้วหลุดเลยเนาะค่ะ ขออภัยหลายๆ เอาโฟกัสมื้อแลงไปเที่ยวลาวเด้อโฟกัส แนวทางใหม่ แนวทางใหม่ของเจ้าพาหมู่ไปเด้อ ข้ามโขงไวๆ เนาะ ไปเที่ยวลาว มื้อแลงเนาะค่ะ 2 ทุ่มครึ่งเนาะ อ่ะ มาพิจารณากันใหม่ วันที่ 11 ลาวพัฒนาเนาะค่ะ ของเลขล็อกโฟกัส ลาวพัฒนาค่ะ วิ่งรูด ล็อกโฟกัสเพิ่นให้มา 5 กับ 3 ค่ะ 5 กับ 3 วิ่งรูด สองตัวสี่หางค่ะ 53 54 36 37 เบิ้ลค่ะ 55 33 สามตัวค่ะ 35 536 354 337 วิ่งรูดรอง 5 เด่น 3 ค่ะ สองตัว 53 กับ 36 ค่ะ เพิ่นเน้นให้ที่วงกลม วงกลมให้สองหางสองตัวเนาะค่ะ ที่เป็นวงกลมเพิ่นเน้นให้ล็อกโฟกัส สามตัวค่ะ สามตัวเพิ่นให้ 536 536 ค่ะ พิจารณาเอาค่ะพี่น้อง ไผจะต่อกับเลขล็อกโฟกัส แคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอเอาไว้ลุ้นมื้อแลง 2 ทุ่มครึ่งค่ะ ล็อกโฟกัส เพิ่นจะข้ามโขงไปเที่ยวลาวอยู่มื้อแลง ไผจะไปเที่ยวลาวนำเพิ่น ไปกับโฟกัส กะแคปหน้าจอเนาะค่ะ ไผจะไปข้ามโขงนำล็อกโฟกัส กะแคปหน้าจอค่ะ แคปหน้าจอไว้ เอามาไปต่อค่ะ ไปต่อเป็นของใคร ไปต่อเป็นของ อ.สมใจเนาะค่ะ อ.สมใจ วันที่ 9 ที่ผ่านมาพี่น้อง เอาเดี๋ยวเจ๊ตาให้เบิ่ง อ้าว สองงวด งวดวันที่ 6 หลุดไป วันที่ 9 ที่ผ่านมาเนาะค่ะ วันที่ 9 เป็นวันจันทร์ที่ผ่านมานะ ลาวพัฒนาออก 509 ค่ะ สามตัวบนล่าง 55 ของเพิ่นเข้าไปวิ่งรูดตัวหนึ่งเนาะค่ะ เข้าไป 9 วิ่งรูด อ.สมใจ เข้าไปหนึ่งตัวเนาะค่ะ สองตัวมาหนึ่งตัวเนาะ จับคู่บ่เข้าบ่เดินบ่มา ขอโทษขออภัยเอฟซีแทน อ.สมใจค่ะ ขออภัยหลายๆ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ มื้อใหม่แล้วเด้อค่ะเอฟซี มื้อใหม่แล้วค่ะ วันพุธที่ 11 เนาะ ไผจะไปต่อกับ อ.สมใจก็เตรียมแคปหน้าจอไว้ค่ะ แคปหน้าจอไว้ มื้อแลงไปเที่ยวลาวนำ อ.สมใจ อ.สมใจว่าจั่งใดเจ้า หลุดไปสองงวดติด สองตัวเนาะ จับคู่บ่เข้า มาใหม่ไปต่อเนาะ เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ เป็นกำลังใจให้เนาะ กราบขอบบุญขอบคุณสำหรับแนวทาง อ.สมใจที่เพิ่นให้มาด้วยดีตลอดมาเนาะค่ะ ให้มาอยู่นำช่องเจ๊ตาโดนแล้วค่ะ มาอยู่นำกันโดนแล้ว บ่ว่าจะเข้าจะหลุดเนาะ ชอบแนวทางเดียวกัน แนวทางของเพิ่น มื้อวันที่ 11 มื้อนี้ค่ะ มาไปพิจารณาเบิ่ง ไปต่อใหม่เนาะค่ะ ของ อ.สมใจ วิ่งรูดค่ะ เพิ่นให้มาวิ่งรูด 4 กับ 0 ค่ะ 4 กับ 0 สองตัวสี่หาง 40 41 01 02 ค่ะ เบิ้ล 44 กับ 00 สามตัวสามหาง 441 010 420 ค่ะ วิ่งรูดเด่นเท่ากัน 4 กับ 0 วงกลมให้ทั้งสองตัวเด้อค่ะ อ.สมใจ สายวิ่งสายรูดจับตามองเด้อค่ะ 4 กับ 0 ถ้าชอบก็จัดเนาะค่ะ จัด วิ่งรูดงามอยู่ เจ้ามักเจ้าก็ว่างามละเจ๊ตาว่าติ สองตัวค่ะ 41 กับ 02 สองตัว เอ้ย สามตัว 441 เน้นหางเดียวค่ะ 441 สามตัวของ อ.สมใจนะ ของ อ.สมใจ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น อ.สมใจเนาะค่ะ ไผจะไปต่อก็แคปหน้าจอไว้ลุ้นมื้อแลงเนาะ แคปหน้าจอค่ะ มื้อใหม่เฮาก็ไปใหม่แล้วเนาะเอฟซี ไปใหม่ไปต่อ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ รับสายด่วน รับสายด่วนค่ะพี่น้องเอฟซี กราบขอโทษขออภัยเนาะค่ะ วันที่ 9 ที่ผ่านมา รับสายด่วน วิ่งรูดก็บ่เดิน สองตัวไม่มาไม่เข้าเนาะค่ะ ไม่มา หลุดไป วันที่ 9 ลาวพัฒนาออก 509 ค่ะ สามตัวบน 55 ล่าง 55 ล่าง รับสายด่วนวันที่ 6 ที่ผ่านมา เข้าไปอยู่สองตัวล่างเนาะพี่น้อง ไปตกกับ 47 74 เนาะ สองงวดเพิ่นก็หลุดงวดหนึ่งเนาะค่ะ รับสายด่วน เอาเอฟซีพิจารณาเบิ่งเด้อค่ะ แนวทางของเพิ่น มาใหม่แล้วก็จับตามองใหม่ค่ะ แก้มือใหม่ รับสายด่วน ไผจะไปนำเพิ่นเที่ยวลาวพัฒนามื้อแลง ลาวพัฒนาของรับสายด่วน เอาวิ่งรูดค่ะ เพิ่นให้มารับสายด่วนวิ่งรูด 7 กับ 3 ค่ะ 7 กับ 3 สองตัวค่ะ สี่หาง 76 75 32 31 ค่ะ เบิ้ล 77 กับ 33 สามตัวสามหางค่ะ 731 375 332 วิ่งรูดค่ะ 7 กับ 3 เพิ่นเด่นท่อกันเด้อค่ะพี่น้อง วงกลมให้เท่ากันเนาะค่ะ 7 กับ 3 พิจารณา สายวิ่งสายรูดเนาะค่ะ สองตัวค่ะ 75 กับ 31 สามตัวค่ะ 375 วงกลมให้ตัวหางเดียวค่ะ สามตัว รับสายด่วน ไผจะไปต่อกับเพิ่นก็แคปหน้าจอไว้ ลุ้นมื้อแลงค่ะ ลุ้นมื้อแลง กราบขอบบุญขอบคุณรับสายด่วนค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอพี่น้องโชคดีมื้อแลงกับลาวพัฒนาค่ะ 2 ทุ่มครึ่ง ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงทุกคนเด้อค่ะ สุขภาพย่อมมาก่อนเสมอเนาะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ